ลาแล้วยายลุนต๋าสมหวัง น้องธิดาลาวกับพ่อภูศรีวิไล ต้องได้เดินทางไกลออกจากบ้านอีกครั้งหนึ่ง ทักทายสบายดี FC ของน้องธิดาลาวทั้งสองฝั่งของ FC ของเจบ่าวลาว บ่ว่าจะเป็นคนไทยคนลาว มาพบมาพ้อกันในคลิปนี้ มาติดตามการเคลื่อนไหวของน้องธิดาลาวกับพ่อภูศรีวิไลอีกคลิปหนึ่งก็แล้วกัน เรื่องราวมันเกิดขึ้นคือแนวใดท่านผู้ชม มื้อคืนนี้พ่อภูศรีวิไลก็ได้เฮ็ดคลิปออกมาอยู่ทางช่องยูทูบของเพิ่นเป็นที่เรียบร้อยแล้วล่ะ บางคนถ้าได้เห็นแล้วก็น่าจะเข้าใจว่ามื้อนี้น้องธิดาลาวจะต้องเดินทางไกลไปไส เพื่ออิหยัง และคลิปนี้เป็นหยังเจบ่าวลาวจึงมาเฮ็ด อาจจะเป็นข้อมูลซ้ำกันหรือบ่เนาะ เฮ็ดเพื่อคนที่ยังบ่ทันฮู้ข่าวๆ ว่ามื้อนี้น้องธิดาลาวเฮ็ดหยังไปไส มีภารกิจสำคัญแนวใดแด่ ผู้ที่ยังบ่ทันฮู้ ก็สามารถเข้ามาเบิ่งมาชม กดไลค์กดแชร์ ประกอบคำคิดคำเห็นอยู่ในช่องเจบ่าวลาวได้เด้อทุกคนเนาะ เอาเข้าสู่เนื้อเรื่องกันเลย ก็คือช่วงนี้เป็นช่วงเร่งรัดตัดตอนไสยศาสตร์วิทยาศาสตร์ พ่อภูศรีวิไลก็ไปหมด เฮ็ดหมดทุกสิ่งทุกอย่าง เพราะว่ามันเป็นช่วงหัวเลี้ยวหัวต่อ จะดังก็อยู่ในช่วงนี้ จะดับก็อยู่ในช่วงนี้ เพราะฉะนั้นแล้วทุกคนจับตาเบิ่งจับตามองให้ดีๆ ห้องอัดก็เข้า ยกขันห้า ขอขมายกขันห้า บูชมบูชากราบไหว้สิ่งศักดิ์สิทธิ์ก็เฮ็ดแล้ว เพลงบันทึกเสียงเสร็จเรียบร้อย อยู่ในขั้นตอนลงรายละเอียด ลงรายละเอียด พ่อภูศรีวิไลก็ได้ตัดเอาทีเซอร์บางเพลงของน้องธิดาลาวฮ้องเพลงเก่าของแม่ฮันนี่ ออกมาเรียกน้ำจิ้ม เรียกน้ำย่อย เสียงม่วนไพเราะเสนาะหู จนพ่อภูศรีวิไลเอ่ยชมว่าน้องธิดาลาวลูกเอื้อนเก่งและก็ม่วนหลายว่าซั่นเด้ มื้อนี้เพื่อเป็นการตอกย้ำความมั่นอกมั่นใจผลงานที่ตนเองได้เฮ็ดกับลูกสาว ก็เลยจะพาลูกสาวเดินทางไกลข้ามสี่ห้าจังหวัดพุ้นติบอก เป้าหมายคือพิจิตรกับพิษณุโลก จะไปกราบพระสิ่งศักดิ์สิทธิ์คู่บ้านคู่เมืองของเมืองไทย ถ้าบ่มีพระองค์นั้น อาจจะบ่สามารถรวบรวมแผ่นดินไทยเอาไว้ได้ทุกมื้อนี้ก็เป็นไปได้ เพราะฉะนั้นแล้วพ่อภูศรีวิไลตั้งใจที่จะไปกราบพระอยู่ทั้งพิจิตรกับพิษณุโลก ชื่อพระอิหยังน้อลืมละ พระพุทธชินอิหยังจักอย่างนั่นแหละท่านผู้ชม ผู้ใดเป็นพี่น้องชาวไทยได้เบิ่งคลิปนี้ก็เข้ามาคอมเมนต์บอกชื่อพระพุทธรูปองค์นี้ให้เจบ่าวลาวฮู้แหน่เด้อ คือพระพุทธรูปศักดิ์สิทธิ์เนาะของชาวไทย ก็คือพระพุทธรูปศักดิ์สิทธิ์ของชาวลาวนั่นแหละ พวกเฮาสองประเทศเป็นญาติพี่น้องกัน เป็นประเทศที่เชื่อถือพระพุทธเจ้า พระพุทธศาสนา ทั้งฝั่งไทยว่าศักดิ์สิทธิ์ ฝั่งลาวก็ยอมือว่าศักดิ์สิทธิ์ พระพุทธรูปทั้งฝั่งลาวว่าศักดิ์สิทธิ์ ทางไทยก็ยอมือว่าศักดิ์สิทธิ์ มันเป็นแบบนี้มาตั้งแต่บูฮานกาล โดยเฉพาะคือแขวงจังหวัดที่น้องธิดาลาวอยู่ พวกเจ้าฮู้บ่ อดีตนายกรัฐมนตรีของประเทศไทยทั้งสองท่าน เคยมานบ เคยมาขอบนบานศาลกล่าว อยู่ที่พระธาตุแห่งหนึ่ง ก่อนที่จะได้เป็นนายกทั้งสองท่านนะ มาขอปุ๊บไปเลือกตั้ง ผ่านไป 2-3 เดือน ได้ขึ้นเป็นนายกทั้งสองท่านเลย อยู่ที่สะหวันนะเขตนี่ละ ท่านผู้ชม FC แฟนคลับ แต่ว่าเจบ่าวลาวบ่ขอลงรายละเอียดว่าชื่อพระธาตุอีหยัง ศักดิ์สิทธิ์อีหลี นักการเมืองไทยส่วนใหญ่แล้วก็จะฮู้สถานที่แห่งนี้ดี เห็นบ่ล่ะ อยู่ทางไทยก็มีสถานที่ศักดิ์สิทธิ์ ทางลาวก็มีสถานที่ศักดิ์สิทธิ์ เพราะฉะนั้นแล้วพ่อภูศรีวิไลพยายามเฮ็ดหมดทุกสิ่งทุกอย่าง ทั้งไสยศาสตร์ก็เอา ทั้งความเชื่อก็มา แต่ว่าลาวก็ว่ามั่นอกมั่นใจในฝีไม้ลายมือของลาวแล้วล่ะ มั่นอกมั่นใจในฝีไม้ลายมือของลูกสาวว่าลูกสาวเป็นคนมีของ มีสิ่งศักดิ์สิทธิ์ปกป้อง ช่วยค้ำจุนหนุนส่ง และเพิ่นก็มั่นอกมั่นใจในฝีมือของอาจารย์โน่ มั่นอกมั่นใจในฝีมือของเพิ่นอยู่ในวงการบ่ต่ำกว่า 20-30 ปี แต่ถึงอย่างใดก็ตาม คนเฮาถึงจะมั่นอกมั่นใจ 100 เปอร์เซ็นต์ส่ำใด เฮาก็ต้องหาที่พึ่งทางจิตใจ ถึงแม้นว่าสิ่งที่พวกเฮาไปกราบไปไหว้นั่น เพิ่นอาจจะบ่สามารถมาค้ำจุนหนุนส่งเฮาก็ได้ แต่อย่างน้อยๆ เฮาไปกราบแล้วเพื่อความสบายใจ เพื่อความเป็นสิริมงคล บางครั้งคนน่ะ 100 เปอร์เซ็นต์ บ่ฮู้ซ้ำว่าสิ่งที่เฮาไปกราบนั่น เขาเฮ็ดให้เฮาประสบผลสำเร็จบ่ แต่บังเอิญเฮาเฮ็ดด้วยตัวเฮาเองแล้ว เฮาไปกราบแล้วมันก็ประสบผลสำเร็จแท้ หลายคนก็เลยว่ามีความเชื่อต่างๆ นานา สิ่งนั้นแหละศักดิ์สิทธิ์ สิ่งนี้แหละศักดิ์สิทธิ์ เพราะข้อยเคยไปกราบ ข้อยเคยไปขอแล้ว ว่าซั่นนะ แต่ว่าสิ่งที่มองบ่เห็นบ่หมายความว่าเพิ่นบ่มี คือข้อยว่าหั่นล่ะ เอ้า อยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ วินาทีน้องธิดาลาวกล่าวอำลา ยายลุนกับตาหวัง เป็นภาพบรรยากาศที่ข้อยเห็นแล้วข้อยรู้สึกอบอุ่น ดีอกดีใจ ยายลุนฮักน้องธิดาลาวปานแก้วตาดวงใจ ปานหลานอีกคนหนึ่งพุ้นละ ท่านผู้ชม ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ไปแล้วค่ะ น้องธิดาลาวเพิ่นสิไปเดินทางแล้ว หอบเอาฮอดผ้าห่มพุ้นเด้ ไปก่อนนะคะ สวัสดีค่ะ หอบเอาฮอดผ้าห่ม ขึ้นรถไปแล้ว อีนางคนงามสิขึ้นรถแล้วบัดนี้ หอบผ้าอุญุอะยะแล้ว แม่มีเรื่องสิบอก แม่มีเรื่องสิบอก อีหล่าตั้งใจฟังเด้อ แม่บ่มีเงินได้หมื่นอีหล่าเลี้ยงแม่จ้ะ กอดแน่นๆ เลย แม่เจี๊ยบกอดแน่น ฟ้าววางยางไว้เลยวะ ๆ แม่เจี๊ยบ ลองเบิ่ง แม่เจี๊ยบ ลองเบิ่งซะแล้ว คันเว้าเรื่องเงินกับลาวนี่ แม่บ่ได้หาเงินน้องสู คันเว้าเรื่องเงินกับธิดานี่บ่ได้ยิน ไปเป็นคนอื่นทันทีเลยล่ะ นั่งหลังนี่ กำลังขึ้นรถขึ้นลาเดินทางกัน ปาด บัดสิทธิ์พี่ผู้ใหญ่ๆ ให้ไปอยู่หลัง บัดผู้น้อยๆ บ่ไปอยู่หลังเงิดแท้ ห่วงเด้ ที่พี่อยากนั่งเนาะ จะให้ลูกพี่เอาขาไปไว้ไสขา ทั้งใหญ่ทั้งยาวขา แม่นี่อยู่นี่เด้อ อย่าฟ้าวมา อย่าฟ้าวขึ้นมาเด้อ นี่อย่าขึ้นมา อย่าฟ้าวมานั่งนี่ นี่ คุณยายคะ เดินว่า ค่ะ เดินทางปลอดภัยค่ะ เดี๋ยวจะเอาบุญมาฝากเด้อ ขอบคุณค่ะ เที่ยวให้สนุกนะคะ เป็นจังใด FC แฟนคลับ เห็นบ่ล่ะ เพิ่นก็ถ่ายคลิปไปส่งหลานสาวคนงามของเพิ่น ธิดาลาวก็บ่ปะบ่วางรูปแม่ฮันนี่ เบาะที่นั่งข้างน้องธิดาลาวบ่ให้คนอื่นนั่ง สิทธิ์พี่เคต้องได้นั่งเบาะหลัง ได้นั่งหลังคดหลังแข็งอยู่ ต้องปล่อยที่ว่างข้างน้องธิดาลาวให้แม่ฮันนี่นั่ง ว่าซั่นเด้ โอ้ย น้องธิดาลาว เอ้า ในเมื่อเจ้าฮักเจ้าแพง เจ้าเคารพนับถือบูชาขนาดนี้ ก็ขอให้แม่มายืนเคียงข้าง ค้ำจุนหนุนส่ง ขอให้เพลงของแม่ฮันนี่โด่งดังเปรี้ยงปัง ขอให้มีการมีงาน ขอให้ได้ออกทีวีอีกครั้งหนึ่งก็แล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้รอติดตามกันก็แล้ว สบายดี